물을 잘 끓인다 파송송 썰어서 치즈도 녹여서 금도 잘 썰어서 이렇게 보글보글 끓여주면 너는 많이 좋아할 거야 잘 할 수 있는 게 이거뿐이다 이렇게도 아쉽지만 꼭은 날 짓도랑 부럽지 않아 너라면 둘이나 함께 있다면 둘이 할게 너만 위에서 난 쿡쿡쿡 들리네 우리 웃음소리 쿡쿡쿡 행복해 우리 둘이서 밥 먹을 때 바라만 봐도 난 웃음이 난 들어줄게 너의 말 한마디 쏙쏙쏙